베젤리스 브러쉬로 먼지와 오염을 놓치지 않고 깨끗하게 제거합니다. 집안 청소 이제 쉽고 빠르게 JONR ED12, ED11 무선 물걸레 청소기 바로 소개할게요. 건식과 습식 양용으로 물걸레로 바닥을 닦으면서 동시에 진공 청소까지 가능해요. 무선으로 편리하게 자유롭게 청소할 수 있어 가구 밑이나 구석구석까지 완벽하게 청소 가능. 핸드헬드 진공 청소기 기능까지 손쉽게 테이블, 소파, 카펫 청소도 가능해요. 배터리 수명도 길고 사용 후 세척도 간편해서 더 효율적으로 청소할 수 있어요. JONR ED12, ED11 무선 물걸레 청소기로 집안 청소를 스마트하고 빠르게 바꿔보세요.